హలో గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ యశ్వఫ్ వారైతే మీకైతే నేను అడ్వాన్స్ సర్వర్లో వచ్చిన అప్డేట్స్ అయితే చూపిస్తా బ్రో. మన ఛానల్కి ఇంకెవరైనా కొత్తగా చూస్తుంటే సబ్స్క్రైబ్ చేసుకుని పక్కన ఉన్న బెల్ ఐకాన్తో ఆన్ చేసుకుని బ్రో. ఇప్పుడైతే మీకైతే నేనైతే అడ్వాన్స్ సర్వర్లో వచ్చిన అప్డేట్స్ అయితే చూపిస్తా బ్రో. మనకైతే కొత్త ఇంక్యుబులేటర్లు అయితే వచ్చాయి బ్రో, కొత్త ఇంక్యుబులేటర్ బండిల్స్. అదైతే మీకైతే ఇప్పుడు చూపిస్తా బ్రో. చూడండి, ఓపీ ఉన్నాయి బ్రో అన్ని బండిల్స్. హెడ్ అయితే బ్రో ఉన్నది బ్రో, బాడీ కూడా బాగానే ఉంటుంది బ్రో. బ్లాక్ అయితే బాగుంటుంది బ్రో బాడీ. ఇది ఫీమేల్ బండిల్ కూడా బాగానే ఉన్నది బ్రో. ఫీమేల్ బండిల్ కూడా బాగున్నది, ఇది కూడా బాగానే ఉన్నది బ్రో. బ్రో తొందరగా 200 సబ్స్క్రైబర్స్ కానీ రీచ్ అయితే ఖచ్చితంగా నేనైతే 200 డైమండ్స్ గివ్ అయితే ఇస్తా బ్రో. కామెంట్ పిక్కర్ నేనైతే తొందరలో కూడా చెప్తా బ్రో, ఏ వీడియో కింద కామెంట్ చేయాలనేది. నా 9:30 అప్డేట్ కోసం అయితే వెయిట్ చేయండి బ్రో. అంతవరకు బాయ్, నైట్ కలుసుకుందాం. బాయ్ గైస్, బాయ్.